హే గాయ్స్, అందరు ఎలా ఉన్నారు? నేను బాగున్నా. వెల్కమ్ బ్యాక్ టు అమ్మో అమెరికా. సో ఈరోజు వీడియో ఏంటంటే మీకు ఒక చిన్న ఇన్సిడెంట్ చెప్తా. నా ఫ్రెండ్ ఉంటుండే ఇండియాలో, జానకిరామ్ అని. సో హీ వాజ్ లైక్, ఒక రోజు నా దగ్గరికి వచ్చి వీ హ్యాడ్ ఎ సీరియస్ కాన్వర్జేషన్. అరే సన్నీ, ఎప్పుడైనా లైఫ్లో నువ్వు ఎంత పెద్ద ప్రాబ్లంలు ఉన్నా సరే, ఎంత కాంప్లికేటెడ్ ఫేస్లో ఉన్నా సరే, ఆల్వేస్ రిమెంబర్, ఫస్ట్ డే ఫస్ట్ షో. ఏ సినిమాకైనా మనం కొంచెం ఎక్కువ ప్రాబ్లంలు ఉన్నాం ఇప్పుడు. సో అందుకే ప్రీమియర్ షోకి వెళ్తున్నా. ఫ్యామిలీ స్టార్ ప్రీమియర్ షోకి వెళ్తున్నా. 30 minutes థియేటర్, మధ్యలో ఫ్రెండ్స్ని పికప్ చేసుకోవాలి అండ్ గో టు థియేటర్. ఐ వాచ్ మూవీ అండ్ షార్ట్ అండ్ క్రిస్ప్ రివ్యూ చెప్తా మీకు, ఓకేనా? రెడీగా ఉండండి రా. ఐరన్ ఉంచుతున్నాడా, రాడ్ దించుతున్నాడా? చూడాలి. ఫస్ట్ మనం టైంకి వెళ్ళాలి. సాంగ్స్ విన్నప్పుడు అయితే ఇక్కడో కొడుతుంది సీనా అన్నట్టు. నాకు ఎందుకో విజయ్ దేవరకొండ అంటూ సాఫ్ట్ కార్నర్ ఉంటుంది. డియర్ కామ్రేడ్ వాజ్ మై ఫేవరెట్ మూవీ బ్యాక్ దెన్. రీసెంట్ ఏమొచ్చింది విజయ్ దేవరకొండ? రీసెంట్ అది వచ్చింది ఖుషి. నేను పోయినా ఒక్కడనే ఖుషికి, నాకు నచ్చింది. నాకు ఎందుకో ఇది హిట్ అవుతుంది అనిపిస్తుంది, మంచి గట్ ఫీలింగ్. ప్రీ రిలీజ్ ఈవెంట్లో ఈ మూవీ చూస్తే మీ ఫ్యామిలీలో ఎవరో కష్టపడే వ్యక్తి ఉంటారు, ఒక్కరు వాళ్ళని చూసినట్టే అనిపిస్తుంది. ప్రతి సినిమాకి అన్నీ సీరియస్ చేసుకున్నాం అనుకో. ఇట్స్ నాట్ రోలింగ్. విజయ్ దేవరకొండ ఫ్యాన్ ఆవేదన. ఇల్లు చూసిన మొన్న ఒక్కటే చెప్పచ్చు అసలు. ఎందుకట్లా మధ్య సైకో అవుతున్నా, అదే అర్థం కాదు. తినడానికి ఒక్కనే పోతున్నా, సినిమాలకు ఒక్కనే పోతున్నా. ప్రతి ఊడిదందాపన ఒకటే, దేవుడా కొండన్న బాగుండాలి, దేవుడా సినిమా హిట్ అవ్వాలి. ఉల్లిపాయలు అంటే ఆడు మంచి కాదా? పిల్లల్ని రెడీ చేస్తే ఆడు మగాడు కదా? ఐరన్ వంచాలా ఏంటి? అయ్యా, లోపలంతా అంతా సవ్యంగానే జరిగింది. ఏంటి ప్లీజ్. స్టార్టింగ్ మనోడు ఒక డైలాగ్ అన్నాడు కదా, ఐరన్ దించాలి. ఫస్ట్ హాఫ్ బాగుంది, సెకండ్ హాఫ్ లాగ్ చేసేసి ఫ్యామిలీస్ తో ఎంజాయ్ చేయండి. ఎక్స్పెక్టేషన్స్ మరి డిసప్పాయింట్ చేస్తే అంతే. సో మాలా ఏం ఎక్స్పెక్టేషన్స్ లేకుండా చాలా లో లెవెల్ ఎక్స్పెక్టేషన్స్ పెట్టుకొని పోతే సాటిస్ఫై అవుతారు అట్లా. సో ఓవరాల్గా మూవీ నాకు నచ్చింది. మీకు నచ్చాలని గ్యారంటీ లేదు. కొంచెమే మాది మిస్టేక్. మధ్యాహ్నం పూట నిద్ర వస్తుంది. మూవీ బాగానే ఉంది, చూడండి. ఫ్యామిలీస్ తోటి వెళ్ళి ఎంజాయ్ చేయండి. సో అది గాయస్ ఈరోజు మనం ముచ్చట. మూవీ బాగానే ఉందబ్బా, చూడొచ్చు ఒకసారి, ఏం కాదు. సో విల్ సీ యూ గాయస్ ఇన్ ద నెక్స్ట్ వన్. ప్లీజ్ డూ సబ్స్క్రైబ్ అమ్మో అమెరికా.